경북 페라 캠핑입니다. 이번 차량은 DOG 카라반입니다. DOG 카라반 480이와 청수 펌프가 작동을 하지 않아서 청수 펌프 수리를 하고 있습니다. 이제 청수 펌프는 수리를 한 상태입니다. 수리가 아니라 교체죠. 펌프 모터가 아마 사망한 것 같아요. 펌프는 지금 현재 교체를 한 상태고 전원을 넣어 보니까 작동을 잘 합니다. 10V 제품이고요. 24V 배터리가 설치되어 있기 때문에 펌프 역시 24V 짜리로 설치를 해 드렸습니다. 정상 작동하기 때문에 작업은 다 됐고요. 공장을 이전하고 처음으로 출장 작업을 한 차량입니다. 카라반을 갖고 오시기가 많이 힘드신 분들은 출장 문의를 해 주시면 카라반이 정차되어 있는 곳에 가서 저희가 출장으로 작업을 해 드리고 있습니다. 예전부터 출장 작업을 하려고 했었는데 인력 문제와 시간이 안 돼서 할 수가 없었습니다. 지금은 이제 인원이 증가했기 때문에 공장 이전을 하고 이제 카라반 모터홈 같은 경우에는 웬만한 수리는 현장에서 출장으로 작업이 다 가능합니다. 별도의 출장비가 붙는 건 아니고요. 그냥 왔다 갔다 경비 정도만 주시면 저희가 출장을 가서 출장 작업을 해드리고 있습니다. DOG 카라반 청수 모터입니다. 무펌프, 워터펌프인데 처음으로 출장으로 와서 작업을 진행한 차량입니다.